అప్పుడప్పుడు మనకు నైట్ టైంలో దగ్గు బాగా వస్తుంటుంది కదా, తెమడలాగా నిద్ర పట్టకుండా ఊగా దగ్గు వస్తుంది కదా. ఆ తగ్గాలంటే ఇలా ఒక బౌల్ పెట్టుకొని దాంట్లోకి ఒక గ్లాస్ వాటర్ యాడ్ చేసుకొని, వాటర్ అనేది బాయిల్ అయిన తర్వాత ఇందులోకి 2 దాల్చిన చెక్క, 3 చిన్న సైజు లవంగం, ఇందులోకి 2 తమలపాకులు వేసి వేడి చేసుకోవాలి. కావాలంటే మీరు 3 కూడా యాడ్ చేసుకోవచ్చు. ఇది బాగా మరిగిన తర్వాత కొంచెం లైట్ గ్రీన్కి కలర్ వచ్చిన తర్వాత దీన్ని వడగట్టుకొని తాగాలి, తొందరగా తగ్గుతుంది. చిన్నపిల్లలకైతే లవంగం అది స్కిప్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.